ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓްގެ ނަންބަރު 2023 HCA 105. މި ގަޒިޔާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް. މައްސަލާގެ ބެންޗްގެ ރިޔާސަތުގަ ފާތިމަތު ފަރްހީޒާ، ދެން ބައިވެރިވަޑައިގަންނަވަނީ އިސް ފަނޑިޔާރު ޙުސެން ޝަހީދު އަދި ފަނޑިޔާރު ޢަބްދުލް މާނިޢު ޙުސެން. ހަސްމުން ތަޢާރަފްވުމަށް ފުރުސަތު އަރުވަން. ފުރަތަމަ އިސްތިއުނާފް ކުރައްވާ ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ހައިކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނޫރުއްސަލާމް، ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހާޒިރުވާ ގާނޫނީ ވަކީލު. ބެސްޓް ބައި މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ޢަބްދުﷲ ރަޝީދު، އައިޑީ ކާޑް ނަންބަރު A038334. އަޅުގަނޑު ބެސްޓް ބައި މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ގާނޫނީ ވަކީލު. ޝުކުރިއްޔާ. މި މައްސަލައަކީ 10:15 މި ކޯޓުގެ ތާވަލް ކުރެވިފައި މައްސަލައެއް ކަމުގަ ވީނަމަވެސް، ކުރީގެ އަޑުއެހުމެއް ދިގުލާގެން ދިއުމާއެކީގަ ގަޑިއަށް ފެށިފައިނުވާތީ ހަސްމުންގެ ކިބައިން މަޢާފަށް އެދެމުން، އިސްތިއުނާފް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލަން. އިސްތިއުނާފް ކުރައްވާ ފަރާތް. ޝުކުރިއްޔާ ހައިކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން. ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހާޒިރުވާ ވަކީލުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ނޫރުއްސަލާމް. މި މައްސަލާގަ އަޅުގަނޑުމެން އިސްތިއުނާފަށް ހުށަހަޅާފަ މިވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 943/CV-C/2021 ނަންބަރު ގަޒިޔާ. އަޅުގަނޑު މި ފުރަތަމަ ހުލާސާކޮށް އިސްތިއުނާފްގެ ތިން ނުކުތާ ދަންނަވާލާނަން. އިންވޮއިސް ނަންބަރު BB/0002693401 އަދި BB/00269340. މި ދެ އިންވޮއިސްގައިވާ ފައިސާގެ އަދަދުގެ ތެރެއިން ބައެއް ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑުން ދެއްކި ކަމަށް ބެސްޓް ބައި ޕްރައިވެޓް ލިމިޓެޑުން ބުނާ ބުނުމަކީ ވާގިއާއެއް ސާބިތުވުން ކަމަށާއި، އެއީ އެހެން މުއާމަލާތަކާ ގުޅިގެން ދެއްކި ފައިސާކަން ސާބިތުކުރުމުގެ ޒިންމާ އޮންނާނީ ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑަށް ކަމަށް ޝަރީއަތުން ނިންމަވާފައިވަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2010/SC-A/02 އަޙްމަދު ނާޝިދު ވާސަސް މުޙައްމަދު މުޞްޠަފާ ގަޒިޔާގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލާ ހިލާފަށް ކަމަށް ވުން. ދެވަނަ ނުކުތާއަކީ، ދައުވާގަ ބުނެފައިވާ މުދާ އިސްތިއުނާފް ކުރާ ފަރާތަށް ރައްދުކުރެވުނުކަން އެނގޭނެ އެއްވެސް ހެއްކެއް ނެތްކަމަށް ކަނޑައަޅުއްވާފައި އޮވެމެ، އެ މުދަލަށް ފައިސާ ދައްކަން ޖެހޭ ކަމަށް ކަނޑައަޅުއްވާފައިވަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2021/SC-A/23 ޑެފްނޭ ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް ނަލަހިޔާ ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑް ގަޒިޔާގަ ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ހިލާފަށްކަން. ތިންވަނަ ނުކުތާއަކީ، ފުރަތަމަ ނުކުތާގަ ހަވާލާ ދެވުނު ދެ އިންވޮއިސްގައިވާ ފައިސާ ދެއްކުމުގެ ގޮތުން އެ ފައިސާއިން ބައެއް ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑުން ބެސްޓް ބައި މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑަށް ދައްކާފައިވާ ކަމަށް ބެސްޓް ބައި މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑުން ބުނާ ބުނުމަށް ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑުން އިންކާރު ކޮށްފައި ނުވާ ކަމަށް ކަނޑައަޅުއްވާފައިވަނީ މައްސަލައާ ގުޅިގެން ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑުން ހުށަހެޅި ބަޔާންތަކަށް ރިއާޔަތް ނުކުރައްވާ ކަމަށް. ދަންނަވާލަނީ ފުރަތަމަ ނުކުތާގެ ތަފްސީލް ހުލާސާ ގޮތެއްގަ. މި ނުކުތާގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި ފާހަގަކުރާ ކަމަކީ، މި މައްސަލާގަ ވާހަކަ ދެކެވުނު ތިން އިންވޮއިސްގެ ތެރެއިން ދެ އިންވޮއިސްއެއްގައިވާ ފައިސާއިން ބައެއް، އެ ފައިސާގަ ހިމެނޭ ބައެއް ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑުން ދައްކާފައިވާ ކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅުއްވާފަ ވަނީ. އެހެން ނަމަވެސް، ސިވިލް ކޯޓުގެ ރިޕޯޓުގަ އެހެން ކަނޑައެޅުއްވުމުގަ ރިއާޔަތް ކުރެއްވީ ކޮން ހެކިތަކަކަށް ކަމެއް ބަޔާން ކުރައްވާފައެއް ނުވޭ. މި ދެންނެވުނު ގޮތަށް ފައިސާއިން ބައެއް ދައްކާފަ ވަނީ މި ދެ އިންވޮއިސްއާ ގުޅިގެން ކަން. ހަމައެކަނި ސިވިލް ކޯޓުން ފާހަގަކުރައްވާފަ އޮތީ، ބެސްޓް ބައި މޯލްޑިވްސުން އެބަ ބުނެޔޭ، އެ ދެ އިންވޮއިސްގައިވާ ފައިސާއިން ބަޔަކަށް މި ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑުން ފައިސާ ދައްކާފައޭ ވަނީ. އެހެން ބުނާއިރު އެކަމަށް އިންކާރު ކޮށްފަ ނުވެޔޭ. ހަމައެކަނި މިގޮތަށް ފާހަގަކުރައްވާފަ، އެކަމުގެ ސަބަބުން ސާބިތުވެގެން ދެޔޭ މި ފައިސާ ދައްކާފަވާކަން. އެކަމަކު، ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑުން ފެށުނީއްސުރެ ދައުވާގެ ޖަވާބުގަ އަދި ފަހުން ދެފަރާތަށް ބަދަލުކުރެވުނު ބަޔާންތަކުގަ އަދި އޭގެ އިތުރަށް ހުލާސާ ބަޔާނުގައި ފާހަގަކޮށްފަ ވާނެ، ބެސްޓް ބައި މޯލްޑިވްސްއާ ބީއެލް އެންޑް ކޯ ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު ދިގު މުއްދަތަކަށް ވިޔަފާރި ކުރެވެމުން ގޮސްފަ ވޭ. މި އެހެން ނަމަވެސް، ދައުވާގަ މި ބުނާ ދެ އިންވޮއިސްއާ ގުޅިގެން، އެ ދެ އިންވޮއިސް ނުލިބޭ ކަމަށް ހުލާސާ ބަޔާނުގައި ފާހަގަކޮށްފަ ވާނެ. އަދި އެ ދެ އިންވޮއިސްގަވާ މުދާ ނުލިބޭ ކަމަށް ވެސް ފާހަގަކޮށްފަ ވާނެ. އެހެންވީމަ، އެ ދެ އިންވޮއިސްއާ ގުޅިގެން ފައިސާއެއް ދެއްކި ކަމަށް ދައުވާ ކުރާ ފަރާތުން ނުވަތަ މިއަދު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ބުނާ ބުނުމަށް އިންކާރުކޮށްފަ ނުވާ ކަމަށް ކަނޑައަޅުއްވާފަ ވަނީ ރަނގަޅަކަށް ނޫން. އަދި އެގޮތަށް އެހެން ކަނޑައަޅުއްވާފަ ވާ ކަނޑައެޅުއްވުން އަޅުގަނޑުމެން މި ދަންނަވާހެން، ބެސްޓް ބައި މޯލްޑިވްސުން ސާބިތުކޮށްދޭން ޖެހޭ ދެކަމެއް އޮތްކަން އެނގޭއިރު، އަޙްމަދު ނާޝިދު ވަރސަސް މުޙައްމަދު މުޞްޠަފާ ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފަ އޮތް ގޮތުން، އެއީ އެ ދެ އިންވޮއިސްއާ ގުޅިގެން ދެއްކި ފައިސާއެއް ކަމަށް ބުނަނީ ބެސްޓް ބައި މޯލްޑިވްސުން ދައުވާ ކުރާ ފަރާތުން. އެހެންވީމަ، އެ ފައިސާ ދައްކާފަ ވަނީ އެ ދެ އިންވޮއިސްއާ ގުޅިގެން ކަމަށް ސާބިތުކޮށްދިނުމުގެ ބުރަ އެ ފަރާތުގެ ކިބާގަ އޮތީތީ. ދެން މި ނުކުތާގެ ތަފްސީލުގަ ދެންމެ އަޅުގަނޑު މި ފާހަގަކުރި ބައެއް ކަންކަމަކީ، އަޅުގަނޑުމެންގެ ތިންވަނަ ނުކުތާގެ ތަފްސީލުގަ ވެސް ހުރި ކަންކަމަށް ވާތީ، ތިންވަނަ ނުކުތާގެ ތަފްސީލު އަޅުން ތަކުރާރެއް ނުކުރާނަން. އޭގެ ބަދަލުގަ ދެވަނަ ނުކުތާގެ ތަފްސީލު ހަމައެކަނި ދެން އަޅުން ދަންނަވާލާނެ. ދެވަނަ ނުކުތާގަ އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ، މި ސުޕްރީމް ކޯޓުގެ ޑެފްނޭ ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް ނަލަހިޔާ ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާގަ އެބައޮތޭ ކަނޑައަޅުއްވާފަ، ހަމަ މިއާ އެއްގޮތް މައްސަލައެއްގަ ތިން ކަމަކަށް ގޮތް ކަނޑައަޅަން ޖެހޭ ކަމަށް، އަދި ތިން ކަމަކަށް ރިއާޔަތް ކުރެވިގެން ކަމަށް މި ބާވަތުގެ މައްސަލަތަކުގަ ފައިސާ ނަގާ ދެވޭނީ. އެއްކަމަކީ މައްސަލާގެ ހިމެނޭ މުދާތައް ވިއްކުމަށް ގަތުމަށް އެދިފާ ވޭތޯ، މުދާ ގަންނަ ފަރާތަށް އެ މުދަލެއް ލިބިފާ ވޭތޯ، މުދާ ލިބިފާ ވާނަމަ ފައިސާ ދައްކާފަ ވޭތޯ. މި ތިން ކަންތަކުގެ ތެރެއިން ފުރަތަމަ ކަންތައް، ދެވަނަ ކަންތައް، މުދާ ލިބިފާ ވޭތޯ. އެކަމާ ގުޅިގެން ސިވިލް ކޯޓުގެ ރިޕޯޓުގެ އެބައޮތް ސާފުކޮށް ބުނެފަ، އެކަމާ ގުޅޭ ގޮތުން ހެއްކެއް ހުށައެޅިފައެއް ނެތޭ. މުދާ ބިއެލްއެމްކޯ ޕްރައިވެޓް ލިމިޓެޑަށް ފޯރުކޮށްދިނުމުގެ ގޮތުން މި ކުޅުދުއްފުށީ ބޯޓަކަށް މުދާ އެރުވިކަން، އެކަމުގެ ހެކި ބެސްޓް ބައި މޯލްޑިވްސުން ހުށައަޅާފައެއް ނެތޭ. އެހެން އެބައޮވޭ ސިވިލް ކޯޓުގެ ރިޕޯޓުގެ 12 ވަނަ ނުކުތާގަ ފާހަގަކޮށްފަ، 12 ވަނަ ނަންބަރުގަ ފާހަގަކުރާ ނުކުތާގަ. އެހެންވީމަ، އެގޮތަށް ކަނޑައަޅުއްވާފަ، އަދި އެ މުދަލާ ގުޅޭ ފައިސާ ދައްކަން ޖެހޭ ކަމަށް ކަނޑައަޅުއްވާފަ އޮތް އޮތުން އެ ގަޒިއްޔާއާ ޚިލާފުވާ ކަމަށް އަޅުމެން ދެކެނީ. އަޅުމެން ދަންނަވާލަނީ، އަޅުމެން އެދޭ ގޮތް. އަޅުމެން އެދެނީ ސިވިލް ކޯޓުގެ ނަންބަރު 943/CV-C/2021 ގަޒިއްޔާގެ ހުކުމް ބާތިލްކަމުގަ ކަނޑައަޅުއްވާ ދެއްވުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެން މި މައްސަލާގަ ދައުވާގެ ޖަވާބު ފޯމް ވަރަށް ތަފްސީލުކޮށް ހުށަހަޅާފަ އޮތުމާ ގުޅިގެން އަޅުގަނޑުމެން ޚުލާސާ ގޮތެއްގަ ފާހަގަކުރަން ބޭނުންވާ ކަންކަން ފާހަގަކޮށްލާނަން. މިގޮތުން އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާގަ ބެސްޓް ބައި މޯލްޑިވްސްގެ ފަރާތުން ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ، މި މައްސަލާގަ މި ދެފަރާތުގެ ދޭތެރޭގަ މި މުއާމަލާތް ހިނގާދިޔަ ގޮތާ ބެހޭ ގޮތުން އެ ހެކިތައް ސާބިތުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހުށަހެޅި ހެކިތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްފަވާ ބައި. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ، އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ ޖަވާބު ފޯމުގަ އޮންނާނެ އަޅުގަނޑުމެންގެ ހެކި ލިސްޓާ އެއްކޮށް ހުށަހަޅާފަ، މި ބިއެލްއެމްކޯ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން، މި ބިއެލްއެމްކޯ ޕްރައިވެޓް ލިމިޓެޑާ ބެސްޓް ބައި މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދުގަ މި މުއާމަލާތް ހިނގާ ދިޔައިރުގަ ދެކެވިފަ ހުރި ވާހަކަތައް. އަދި ހަމަ އެއާ އެކުގަ އެ ދެފަރާތުގެ ދޭތެރޭގަ މި މުއާމަލާތް ހިނގަމުން ދިޔަ ގޮތް. މި ކަންކަމަށް އަޅުގަނޑުމެން ފާހަގަކޮށް، ސިވިލް ކޯޓުގަ އަޅުގަނޑުމެން ފާހަގަކުރިން، މި ކިހިނެއްކަން މި މުއާމަލާތުގެ ތެރެއިން އަޅުގަނޑުމެން މުދާ ރައްދުކުރުމާ، މި އިންވޮއިސްތައް ފޮނުވުމާ، ޕޭމަންޓްތައް ލިބުމުގެ ކަންކަން ކުރިއަށް ދިޔައީ. މިގޮތުން އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ ޖަވާބު ފޯމުގެ 412ގަ އަޅުގަނޑުމެންގެ ހެކި ލިސްޓުގެ ހަތަރުވަނަ ނަންބަރާ ހަވާލާދީ، މި ބިއެލްއެމްކޯގެ ފަރާތުން އެ ޗެޓްލޮގްގަ އަޅުގަނޑުމެން ދެފަރާތުގެ ދޭތެރޭގަ މި މުއާމަލާތުގަ ވާހަކަ ދެކެވިފަ އޮތީ ކޮމްޕެނީގެ އެއް ޑިރެކްޓަރު ކަމަށްވާ އަންވަރުއްސަލާމް އަބޫބަކުރާ، އެއީ މިހާރުވެސް ހަމަ ކޮމްޕެނީގެ ބިއެލްއެމްކޯ ޕްރައިވެޓް ލިމިޓެޑުގެ ޑިރެކްޓަރުންގެ ގޮތުގަ ހިމެނޭ އެއް ފަރާތް. ތިން ފަރާތެއް މި ހިމެނެނީ. އެއީ އަބްދުﷲ ފަޔާޒް، އަންވަރުއްސަލާމް އަބޫބަކުރު އަދި ތޮލްހަތު އިބްރާހިމް. މި ތިން ބޭފުޅުންނަކީ މިހާރުވެސް ކޮމްޕެނީގެ ޑިރެކްޓަރުން. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި ހެކި ލިސްޓުގެ ހަތަރުވަނަ މާއްދާ ނަންބަރުގަ މި ހިމެނިފަ އޮތް ޗެޓްލޮގްގެ ގިނަ ބައި މުއާމަލާތް ހިނގާފަ މިއޮތީ ކުރިން މި ދެންނެވިހެން އެ ފަރާތާ އެކުގަ. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން އެފަރާތަށް ހަމަ އެފަރާތުގެ ރަސްމީ އީމެއިލްއަށް އަޅުގަނޑުމެންގެ މި ނުލިބިހުރި އިންވޮއިސްތަކާ އަދި ފައިސާގެ ސްޓޭޓްމަންޓްތައް ދިޔައީ. ހިއްސާ ކުރަމުން. އަދި އެ ފައިސާ ވީހާވެސް އަވަހަކަށް ދެއްކުމަށް އެ ފަރާތަށް އަޅުގަނޑުމެން ދިޔައީ ދަންނަވަމުން. އަދި ހަމަ އެއާ އެކުގަ އެ ފަރާތުން އެދެމުން ދިޔައީ ބަހާލާގެން ލުއި ގޮތަކަށް ފައިސާ ދެއްކޭނެ ގޮތް ހަމަޖައްސާދިނުމަށް. އަޅުގަނޑުމެން މި ނުކުތާ އަޅުގަނޑުމެން ކުރިން މި ދެންނެވިހެން އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ ޖަވާބު ފޯމުގެ 4ން 1 2 ނިންމާލަމުން ފާހަގަކޮށްފަވާނެ. ހަމަ އެއާ އެކުގަ މި ދުވަހެއްގަވެސް ބީއެލްއެންކޯގެ ފަރާތުން ފާހަގަކޮށްފައި ކަމެއް ނޫން އެއީކީއެއް، މިދެންނެވި ހުރިހާ މުއާމަލާތްތަކެއްގަވެސް، ކޮމިއުނިކޭޝަންތަކެއްގަވެސް، އިންވޮއިސްތައް ނުލިބޭ ވާހަކަ، މުދާ ނުލިބޭ ވާހަކައެއް ނެތް ބަޔާން ކުރައްވާފައެއް. ހައްތާވެސް އެބޭފުޅުން އެދިވަޑައިގަންނަވަމުން ގެންދިޔައީ، މާލީ ހާލަތު ހުރި ގޮތުން ތިމަންނަމެންނަށް ފައިސާ ދެއްކުމަށްޓަކާ ވަގުތުކޮޅެއް ދޭށޭ، ބަހާލާގެން ފައިސާ ދެއްކުމަށްޓަކާ ފުރުސަތެއް ދޭށޭ. ދެން އަޅުގަނޑުމެން މި މައްސަލާގެ ތެރޭގަ، އަޅުގަނޑުމެންނަކީ މީރާޔަށް ހަމަ ބަރާބަރަށް ޖީއެސްޓީ ދައްކާ ބައެއް. އަޅުގަނޑުމެން ޖީއެސްޓީ ރިޕޯޓް ހުށަހެޅިން. ދެން ސިވިލް ކޯޓުގެ ރިޕޯޓުގަ އެބައޮތް ފާހަގަކުރައްވާފަ، އިންވޮއިސްތަކާ ގުޅިގެން ޖީއެސްޓީ ދެއްކުން އެއީކީއެއް އަނެއް ފަރާތަށް މުދާ ލިބުނުކަން ދަލީލުކޮށްދޭ ކަމެއް ނޫނޭ. އެހެންވެ، އެ އަސާސްގެ މައްޗަށް އަޅުގަނޑުމެންގެ ތިން އިންވޮއިސްއަކަށް އަޅުގަނޑުމެން ދައުވާކުރީ. އޭގެ ތެރެއިން އެއް އިންވޮއިސްގެ ބައި ސިވިލް ކޯޓުން ދޫކޮށްލެއްވި. އެހެންނަމަވެސް، އަނެއް ދެ އިންވޮއިސްގެ ތެރެއިން ބަޔަކަށް ފައިސާ ދައްކާފަ އޮތުމާ އެކުގަ އަދި ހަމަ އެއާ އެކު ދެންމެ ބީއެލްއެންކޯގެ ފަރާތުން އެ ވިދާޅުވި ގޮތަށް، އެ ފަރާތުން ބެސްޓް ބައި މޯލްޑިވްސްއަށް ދެއްކި ފައިސާ، އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު މި ދަންނަވަނީ އެ ފަރާތުގެ އެކައުންޓުން ޓްރާންސްފަރ ކޮށްފަ ހުރި ފައިސާ. އަދި ހަމަ އެއާ އެކުގަ ފައިސާ ދެއްކުމަށްޓަކާ އެ ފަރާތުން ދީފަ ހުރި ޗެކްތައް، ރިޓާން ވެފަ ހުރި ޗެކްތައް އަޅުގަނޑުމެން ހުށަހެޅިން ޝަރީއަތަށް. އެކަންކަމާ ހަވާލާ ދެއްވާ އަޅުގަނޑުމެން ހުށަހެޅި ސްޓޭޓްމަންޓުގެ ތެރެއިން މި ޕާޝަލް ޕޭމަންޓް ދައްކާފައި ދެ އިންވޮއިސްއަށް ސިވިލް ކޯޓުން ހުކުމެއް ކުރެއްވީ. އެ ފައިސާ އެއީ މި މައްސަލާގެ ތެރޭގަ މި ބީއެލްއެންކޯއަށް ދައްކަން ޖެހޭ، ބީއެލްއެންކޯއިން ދައްކަން ޖެހޭ ފައިސާ ކަމަށް. އެގޮތަށް ނިންމެވުމުގަ މި ކޯޓުން އެންމެ ބޮޑަށް ބުރަވެފަ މިވަނީ އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ ޖަވާބު ފޯމުގެ 4ން 1ން 4ގަ ފާހަގަކޮށްފަ އޮތް ގޮތަށް، ގާނޫނު ނަންބަރު 24/76 އޭރު އަމަލު ކުރަމުން ދިޔަ ހެއްކާ ބެހޭ ގާނޫނުގެ ހަވަނަ މާއްދާ މައްސަލަ ކޯޓުގަ ހިނގަމުން ދަނިކޮށް، ގާނޫނު ނަންބަރު 11/2022 ހެއްކާ ބެހޭ ގާނޫނު ވުޖޫދަށް އައީ. ހަމަ އެއާ އެކުގަ ހެއްކާ ބެހޭ ގާނޫނު މިހާރު އަމަލު ކުރަމުންދާ ގާނޫނުގެ 137 ވަނަ މާއްދާގެ ހ އަދި ށ ބަލާއިރުގަ، އެ ކަމެއް ސާބިތު ކުރާނެ ގޮތް އެބައޮތް ބަޔާން ކުރައްވާފަ. އޭގަ މި އޮންނަނީ ހިނގާފަވާ ކަމެއްކަމާ، އެއީ ވުޖޫދުގަ ނެތްކަމަކަށްވުރެ ވުޖޫދުގަ އޮތުން ގާތް ކަމެއްކަމަށް މަދަނީ މިންގަނޑުން ސާބިތު ކުރެވޭ ވަރަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މި ހެކި އަޅުގަނޑުމެން ކޯޓުގަ ސާބިތު ކޮށްދިނީމަ، މި މާއްދާޔާ ހަވާލާ ދެއްވާ ސިވިލް ކޯޓުގެ ރިޕޯޓުގަ އަޅުގަނޑުމެން މި ފައިސާ ނުލިބިގެން މިއުޅޭ އިންވޮއިސްތައް، ތިން އިންވޮއިސްގެ ތެރެއިން ދެ އިންވޮއިސްއަށް ފައިސާ ލިބެން ޖެހޭ ކަމަށް މި ސިވިލް ކޯޓުން ސާބިތުވާ ކަމަށް ކަނޑައެޅުއްވި. ދެން އަޅުގަނޑުމެން ފާހަގަކުރާ ކަމަކީ، މި މައްސަލަޔަކީ މަދަނީ މައްސަލައެއް. މަދަނީ މައްސަލަޔަކަށް ވަންޏާމު، ސާބިތުކުރާ މިންގަނޑު އަންނާނީ ބެލެންސް އޮފް ޕްރޮބެބިލިޓީސްގެ މިންގަނޑު. އެހެންވީމަ، ބޮޑަށް ބުރަވެވޭ ގޮތަށް ފަނޑިޔާރު ކަނޑައެޅުއްވީ، އަޅުގަނޑުމެން މި މައްސަލާގެ ތެރޭގަ ހުށަހެޅި ހެކިތަކަށް ރިއާޔަތް ކުރެވުމަށް ފަހުގަ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މައްސަލާގެ ތެރޭގަ ދެފަރާތުގެ ދޭތެރޭގަ ހިނގާފަ ހުރި ހުރިހާ ކޮމިއުނިކޭޝަންތަކަށް ބަލާއިރުވެސް، ދުވަހެއްގަވެސް މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެ ވިދާޅުވާ ގޮތަށް މި އިންވޮއިސްތަކާ މުދާ ނުލިބޭ ކަމަށް އެ ފަރާތުން ވިދާޅުވެފައެއް ނެތް. ދެން ހަމަ އެއާއެކުގަ އެ ފަރާތުން އެ ވިދާޅުވަނީ ތިމަންނަމެން ދެއްކި ފައިސާޔަކީ އެއީ މުއާމަލާތުގެ ތެރެއިން ދެއްކި ފައިސާ ކަމަށް ވަންޏާމު، މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2010 ވަނަ އަހަރުގެ ދެވަނަ ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ އޮންނަ ގޮތުން ވެއްޖެޔާމު، ދައުވާއެއް ދިފާއު ހުށަހަޅާ ފަރާތަށް އެ ފަރާތުގެ ބަސް ސާބިތު ކޮށްދިނުމުގެ ބުރަ އޮންނާނެ. އެއީ އެ ގަޒިއްޔާގެ ތިންވަނަ ނަންބަރުގަ ފާހަގަކޮށްފަ އޮންނާނެ. އެހެންވީމަ، އެފަރާތުން ފައިސާއެއް ދެއްކި ކަމަށް ވިދާޅުވާ ކަމަށް ވަންޏާ، އެއީކީ މި އިންވޮއިސްތަކާ ގުޅިގެންނެއް ނޫނޭ ވިދާޅުވާ ކަމަށް ވަންޏާމު، އެއީ ކޮން އިންވޮއިސްތަކާ ގުޅިގެން ދެއްކި ފައިސާއެއްކަން ސާބިތުކޮށްދިނުމުގެ ބުރަ އެފަރާތަށް އެހާ ހިސާބުން ބަދަލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. ދެން މި ނުކުތާ އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ ޖަވާބު ފޯމުގެ މިހާރު 4ން މި 1 7ގަ. ކޮން އިންވޮއިސްތަކަކާ ގުޅިގެން ދެއްކި ފައިސާއެއްކަން، ފައިސާ ދެއްކި ފަރާތަށް ސާބިތުކޮށް ނުދެވުނީމާ، އެ ފައިސާއަކީ މި އިންވޮއިސްތަކާ ގުޅިގެން ދެއްކި ފައިސާއެއް ކަމަށް ބަލަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެން މި މައްސަލާގަ ދައުވާ މި ކުރަނީ ތިން އިންވޮއިސްއަކަށް ލިބެންޖެހޭ ފައިސާ ނުލިބިގެން. އަޅުގަނޑުމެން ހަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވެސް އެ ވިދާޅުވާ ގޮތަށް، 2015 ވަނަ އަހަރުން ފެށިގެން ދެ ފަރާތުގެ ދޭތެރޭގަ މި މުއާމަލާތް ދިޔައީ ހިނގަމުން ވިޔަފާރީގެ. އަޅުގަނޑުމެން މި ދައުވާ ކުރަނީ ތިން އިންވޮއިސްއަކަށް ލިބެންޖެހޭ ފައިސާ ނުލިބިގެން. އަޅުގަނޑުމެން ތަކުރާރުކޮށް އިއްޒަތްތެރި ފަނޑިޔާރު އެބަ ހުރި އެ ފަރާތަށް އީމެއިލް ކޮށްފަ، ވައިބަ ކޮމިއުނިކޭޝަން އެބަ މި ތިން އިންވޮއިސްއަށް ލިބެންޖެހޭ ފައިސާ ނުލިބިގެންނޭ މިއުޅެނީ. އެހެންވީމަ، އެފަރާތުން މި އެދެމުން ދިޔައީ މި އިންވޮއިސްތަކަށް ލިބެންޖެހޭ ފައިސާ ތިމަންމެންނަށް ދެއްކުމަށްޓަކާ ވަގުތުކޮޅެއް ދޭށޭ. އެހެން ވިދާޅުވެފަ އެފަރާތުން ފައިސާ ޓްރާންސްފަރ ކުރި ސްލިޕް އަޅުގަނޑުމެން ކޯޓަށް މި ހުށަހަޅަނީ. އެ ސްލިޕްގަ މި އޮންނަނީ އެއްކަލަ ތިން އިންވޮއިސްއެއްގެ ވާހަކަ. އެއަކު އިތުރު އެއްވެސް އިންވޮއިސްއެއްގެ ވާހަކައެއް ނުދައްކަން. އެހެން ކަމަށް ވަންޏާ، ފައިސާ ނުލިބިގެން އުޅެނީ ތިން އިންވޮއިސް ކަމަށް ވެފަ، އެ ތިން އިންވޮއިސްގެ ތެރެއިން އެފަރާތުން ފައިސާ ދެއްކެވި އިރުގަ، އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު ފައިސާ ލިބުނީމަ ސްޓޭޓްމަންޓް އެފަރާތަށް އެބަ ހިއްސާ ކުރަން. އަޅުގަނޑުމެންގެ ހެކި ލިސްޓާއެކު ހަތަރުވަނަ ނަންބަރުގަ ދެފަރާތުގެ ދޭތެރޭގައި ޗެޓް ލޮގް، ސްޓޭޓްމަންޓް، އީމެއިލްތައް އެހެރީ ހަމަ ސީދާ އެފަރާތުގެ އޮފިޝަލް އީމެއިލްއަށް ފޮނުވާފަ. ދުވަހެއްގަވެސް ނެތް ވިދާޅުވެފަ ތިމަންނަމެން ފައިސާ ދެއްކީމަ ތި ކްރެޑިޓް ކުރައްވާފަ ތިހުރީކީއޭ ނުވަތަ އެ ފައިސާ މި ލިބުނުކަމަށް ފާހަގަކުރައްވާފަ ތިހުރީކީއޭ ތި އިންވޮއިސްއަކަށް ނޫނޭ އެފަރާތަކުންނެއް ވިދާޅުވެފައެއް ނެތް. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ މީގެ ތެރޭގަ އިތުރު އިންވޮއިސްތަކެއް ނޫޅޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ތިން އިންވޮއިސްއަކަށް ފައިސާ ނުލިބިގެން އެފަރާތަށް ޝަރީއަތަށް އައުމުގެ ކުރީގަ އެތައް މުއާމަލާތެއް ކޮށްފަ ހުރި ހެކިތައް އެހެރީ ކޯޓަށް ހުށަހަޅާފަ. އެއީ އަޅުގަނޑުމެން މި ފާހަގަކުރާ ކަމަކީ. ދެން އަޅުގަނޑު މި އިސްތިއުނާފީ ދެވަނަ ނުކުތާއާ ބެހޭގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައް ދަންނަވާލާނަން. އިސްތިއުނާފީ ދެވަނަ ނުކުތާއާ ބެހޭގޮތުން އެއީ މި 2021/SCA 23 ނަންބަރު ގަޒިއްޔާ. އަޅުގަނޑު އަދި ސާފުކޮށްލަން މި ދެންމެ ފާހަގަކުރެއްވި ނުކުތާއާ ގުޅޭގޮތުން ވީމަ. މި އެ ކޮށްފަ ހުރި މުއާމަލާތްތަކުގަ ނުވަތަ ދެކެވިފަ ހުރި ވާހަކަތަކުން އެބަހުރިތޯ އެއްވެސް ވަރަކަށް އެނގެން މި ފައިސާ ނުލިބޭ ކަމަށް ތި ދައުވާގަ މި ފާހަގަކުރެވޭ އިންވޮއިސް ތަކާ ގުޅިގެން މި އޭގެ ފައިސާއެއް ދައްކާފަ ވާ ކަމަށް އެ ވާހަކަތަކުން ސީދާ ގޮތެއްގަ އެބަހުރިތޯ އެނގެން؟ އަދި އޭގެން އިންވޮއިސްތަކެއްގެ ބައެއް ފައިސާ ބައެއް އަދަދުތައް މިހާރު ދެއްކީ ކަމަށް، ދެން ބާކީ ބައި އެހެން ގޮތަކަށް ދައްކަން އެކަހަލަ އެއްވެސް ވާހަކައެއް ސާފުކޮށް އެބަހުރިތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރުގެ ސުވާލުގަ ތި ވިދާޅުވަނީ ވަކި އިންވޮއިސްއެއްގެ ނަންބަރު ޖަހާފަ އިންކަމަށް ޗެޓް ލޮގު އޮތްކަމަށް ވަންޏާމު އެގޮތަކަށެއް ނެތް. އިނގޭތޯ؟ ޗެޓް ލޮގުގަ މި އޮތީ 23 ފެބްރުއަރީ 2020ގެ ޗެޓް ލޮގުގަ އެބައޮތް ކަނޑައެޅިގެން ބުނެފަ، މި "Can we agree for 5000 monthly for 6 months?" އެ ފަރާތުން އަމިއްލަފުޅަށް މި ހުށަހަޅަނީ ފެބްރުއަރީ މަހުގެ، 2020ގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ، "Can we agree for 5000 monthly for 6 months?" އަންވަރު ސަލާމް އަބޫބަކުރު ބިއެލަންކޯގެ އެފަރާތުގެ އީމެއިލް، މި ފޯން ނަންބަރު އެބައިން އަޅުގަނޑުމެންނަށް ދެއްވާފަ، އީމެއިލް އެޑްރެސް އެބައިން ދެއްވާފަ. އަޅުގަނޑުމެން ނުދައްކަން. އެއީ އެފަރާތުން އަޅުގަނޑުމެންގެ ޕޭމަންޓްތަކަށް ފައިސާ ނުލިބޭތީވެ ކްރެޑިޓަށް މުދާ ދޫކުރުން ހުއްޓާލައިގެން މިއުޅެނީ. އެކަން ސާބިތުވާނެ އީމެއިލްތައް އެހެރީ ހުށަހަޅާފަ. މިހާރު އޮތް އައުޓްސްޓޭންޑިން ކްލިއަރ ކުރީމައޭ އަޅުގަނޑުމެންނަށް އިތުރަށް ކްރެޑިޓަށް ދެވޭނީ. 2020 ވަނަ އަހަރު އަޅުގަނޑުމެން އެފަރާތަށް ކްރެޑިޓަކަށް މުދަލެއް ދުލެއް ނުވެ ކުރަން އޭރަކުވެ. މިދެންނެވި ޗެޓް ލޮގުގަ އެފަރާތުން ވިދާޅުވަނީ ނުދެއްކި ހުރި ފައިސާ މަހަކު 5000 ރުފިޔާގެ ރޭޓުން ދައްކާ ގޮތަށް އެގްރީ ވެވިދާނެ ހެއްޔޭ؟ އެހެންކަމަށް ވަންޏާ އަޅުގަނޑު ގަބޫލުކުރަނީ އިތުރަކަށެއް އެހެން އިންވޮއިސްއެއްގެ ނަންބަރުތައް ކޮންމެހެން މިތާ ގެންނަން ޖެހޭ ހާލަތެއް ނެތްކަމަށް. ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑު ދެވަނަ ނުކުތާއަށް ދާން ކަމަށް. މި އަޅުގަނޑު މި ހަވާލާ ދޭ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޑެފްނޭ ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް ނަލަހިޔާ ކޭސް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލައެއްގަ މަތީ މަރުހަލާގެ ކޯޓެއްގެ ނިންމުމެއް ދަށު މަރުހަލާގެ ކޯޓެއްގަ ތަތްބީގު ކުރުމުގަ މި ކަނޑައެޅޭ އެންމެ މުހިއްމު އަސާސަކީ މެޓީރިއަލް ފެކްޓްސް އެއްގޮތްވާން އެބަ ޖެހޭ. އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ކޭސް އަދި އޯނަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ކޭސްގަ ކަނޑައެޅިފަ ހުރި އުސޫލު މީ. މި ދެންނެވި ޑެފްނޭ ކޭސްގެ މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ހަވާލާ ދެއްވީ 15 ވަނަ ޕެރެގްރާފަށް. އޭގެ 16 ވަނަ ޕެރެގްރާފުގަ، ހަމަ އެ ކޭސްގެ 16 ވަނަ ޕެރެގްރާފުގަ އަޅުގަނޑު ކޯޓް ކޮށްލާނަން އިއްޒަތްތެރި ފަނޑިޔާރުގެ އިޒުނަފުޅާ އެއްކޮށް، މި ދައުވާގެ ރައްދުގަ ނަލަހިޔާއިން ހަވާލާދޭ މުދާ ޑެފްނޭއަށް ލިބިފަ ނުވާ ކަމަށާ، އަދި ނަލަހިޔާގެ ފަރާތުން އެއްވެސް މުދަލެއް ލިބިފަ ވާނަމަ، އެ މުދަލެއް ލިބިފަ ވާނީ އަގު ދެއްކުމަށް ފަހު ކަމަށް ޑެފްނޭއިން ސިވިލް ކޯޓުގަ ބުނެފައިވޭ. އަދި މީގެ ސަބަބަކީ، މި އަންނަ މުހިންމު ޕޮއިންޓަކީ، އަދި މީގެ ސަބަބަކީ ޑެފްނޭއަކީ އެއްވެސް އިރެއްގަ ނަލަހިޔާއިން ކްރެޑިޓަށް މުދާ ގެންދާ ފަރާތަކަށް ނުވެފަ، ނަލަހިޔާއިން މުދާ ކްރެޑިޓަށް ގެންދެވެނީ ވަކި އުސޫލުތަކެއްގެ ދަށުން ނަލަހިޔާޔާ ކަސްޓަމަރާ ދެމެދު އެއްބަސްވުމެއްގަ ސޮއިކުރުމަށް ފަހު ކަމަށް ވާތީއޭ. އަޅުގަނޑުމެން މިހާރު މި ދައްކާ ކޭހަށް، މި ވާހަކަ ދައްކަމުން ދާ ގަޒިއްޔާއަށް މި ކޭސް ތަތުބީޤު ކުރާއިރުގަ، އަޅުގަނޑުމެންނާ މި ބެސްޓް ބައި މޯލްޑިވްސްއާ ބިއެލަންކޯއާ ދޭތެރޭގަ މި މުއާމަލާތް ފެށިގެން އައީ 2015 ވަނަ އަހަރުގެ ތެރޭގަ، މި ކްރެޑިޓް އެޕްލިކޭޝަން ފޯމެއް އެފަރާތުން ހުށަހަޅާ، އެ ފޯމް އަޅުގަނޑުމެން އެޕްރޫވް ކޮށްގެން ވަކި ގޮތަކަށް އެއްބަސްވެގެން ހިނގަމުން ދިޔަ މުއާމަލާތެއް މި މުއާމަލާތަކީ. އަދި އޭގެ ފަހުން 2017 ވަނަ އަހަރުގެ ތެރޭގަ އެ ފޯމު ރިނިއު ކޮށްފަ އެބައޮތް. މިދެންނެވި ފޯމުގަ އެބައޮތް ސޮއިކުރައްވާފަ ހަމަ ކުރިން މި ދެންނެވިހެން، ކޮމްޕެނީގެ މި ފައިނޭންސް ކަންތައްތަކާ ހަވާލުވެ ހުންނަވާ ޑިރެކްޓަރު އަންވަރު ސަލާމް އަބޫބަކުރު އަދި އޭގެ އިތުރަށް މިދެންނެވި ފޯމާ އެއްކޮށް ހުށަހަޅާފައި އެބައޮތް ކޮމްޕެނީގެ ރަޖިސްޓްރޭޝަން ސެޓްފިކެޓާ ކޮމްޕެނީގެ ތިން ޑިރެކްޓަރުންގެ އައިޑީ ކާޑުގެ ފޮޓޯކޮޕީއާ. އަޅުމެންނަށް ހެކި ލިސްޓް ކޯޓަށް ހުށަހެޅިއިރުގަ އަޅުމެންނަށް މި ޑޮކިއުމަންޓްތައް ޓްރޭސް ނުކުރެވުނީމަ، އެހެން ނަމަވެސް ފަހުން އަޅުމެން ކޯޓަށް އެ ހުށަހަޅާފަ، އަޅުމެންގެ މި ޚުލާސާ ބަޔާނުގަ އެ ނުކުތާގެ މައްޗަށް އެބައޮތް ވާހަކަ ދައްކާފަ، އަދި ހަމަ އެއާއެކު އެގްޒިބިޓް 5ގެ ގޮތުގަ އެ ހުށަހެޅި ކަމަށް އެބައޮތް މި އަޅުމެންގެ ޚުލާސާ ބަޔާނުގަ މެންޝަން ކުރައްވާފަ. އަޅުން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މި މައްސަލާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މިދެންނެވި ފޯމަކީ އެއީ ކޯޓަށް ހުށަހެޅިފައި ފޯމެކޭ. އަދި އެ ފޯމްގެ ތެރޭގަ އެބަ އޮތޭ ހަމަ އަޅުގަނޑުމެންގެ މި ހެކި ލިސްޓުގެ ހަތަރުވަނަ އެގްޒިބިޓުގަ ހިމެނޭ އީމެއިލް ކޮމިއުނިކޭޝަންތައް ފޮނުވާފަ ހުރި އީމެއިލްއެއް ކުރިން މި ދެންނެވި ފޯމުގަ މި ރެސިޕިއެންޓެއް ގޮތުގަ ހިމަނާފަ ހުރި ބޭފުޅުންނަކީ. އެހެން ވީމަ، ޑެފްނޭ ކޭސްއާ މިއާ ތަފާތުވާ ކަމަކީ، ފެށުނީންސުރެ މި ބިއެލަންކޯއަށް ބީބީއެމްގެ ފަރާތުން ކްރެޑިޓަށް މުދާ ދޫކުރަމުން ގެންދިޔަކަން، ކްރެޑިޓަށް ދައްކާ މުދަލަށް ފައިސާ ނުލިބިގެން އެބޭފުޅުން ދެއްވާފައި ރަސްމީ އީމެއިލްއަށް އަޅުމެން ކޮމިއުނިކޭޓް ކުރަމުން ގެންދިޔަކަން، އަޅުގަނޑުމެން ފައިސާ ނުލިބިގެން މިއުޅެނީ ވަކި އިންވޮއިސްތަކަށް އަޅުމެން ވާހަކަ ދައްކާފަ އޮތްކަން. އެހެންވީމަ، މެޓީރިއަލް ފެކްޓްސް އެއްގޮތް ނުވާ ދެ ކޭހެއް މި މައްސަލާގެ ތެރޭގަ ތަތްބީޤު ކުރެވިދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ނުކުރާތީ އަޅުމެން އެ ނުކުތާ މި ފާހަގަކޮށްލީ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ އަޅުގަނޑުމެންގެ މި ދެންނެވި އަސާސްގެ ވާހަކަ ދައްކާފަ އަޅުގަނޑު އެބައި ދޫކޮށްލާނަން. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން މި މައްސަލަ ސާބިތުކުރުމާ ބެހޭ ގޮތުން އަދި އިތުރަށް އަޅުގަނޑުމެން މި ސިވިލް ކޯޓުގަ މި ވާހަކަތައް ދެއްކީމަ، ހަމައެކަނި އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓުގަ ވިދާޅުވަމުން ގެންދެވި ވާހަކަޔަކީ، މުދާ ނެގި ކަމަށް ވަންޏާ ފައިސާ ހުންނާނެ ދެއްކިފައޭ. ތިމަންނަމެންނަށް އިންވޮއިސްއެއް ލިބިއްޖެ ކަމަށް ވަންޏާ ކޮންމެ އިންވޮއިސްއެއްގަ ވެސް ތައްގަނޑު ޖަހާނެ، މުވައްޒަފަކު ސޮއެ ކުރާނެ، މި ކޮންމެ މުދަލެއް ލިބުނީމަ ވެސް. އެކަމަކު އިއްޒަތްތެރި ފަނޑިޔާރު އެގޮތަށް އެކަން ނެތްކަން އަޅުމެން ސިވިލް ކޯޓުގަ ދައްކަދިނިން. ދެފަރާތުގެ ދޭތެރޭގަ 2015 ވަނަ އަހަރުން ފެށިގެން މުއާމަލާތް ހިނގަމުން ދިޔަ ގޮތަކީ، މި އެބޭފުޅުން އަންގަވާނެ މިވެނި ބޯޓަކަށް މުދާ އަރުވަދޭށޭ. އަޅުމެން ދުވަހެއްގަ ވެސް އަޅުމެން އެއްވެސް އިންވޮއިސްއެއްގައި މި އެބޭފުޅުންގެ ޖަވާބު ފޯމުގެ ދެވަނަ ނުކުތާގަ އޮންނާނެ ފާހަގަކޮށްފަ، މި އަޅުމެން މި ސިވިލް ކޯޓުގެ ރިޕޯޓުގެ ފާހަގަކުރާ ނުކުތާތަކުގެ ދެވަނަ ނަންބަރުގެ ސަބަބުން އެކަން ފާހަގަކުރައްވާފަ. މި އެފަރާތުން ތިމަންނަމެން ތައްގަނޑު ޖަހާފަ، މުވައްޒަފަކު ސޮއެކޮށްފަ ނަމާ އެޑްރެސް ޖަހާފައި އޮންނާނެ. ދުވަހެއްގަ ވެސް ބިއެލަންކޯއަކަށް މުދާ ސަޕްލައި ކޮށްފައި ގޮތެއް ނޫން އެއީކީއެއް. އެހެން އެކަން ނުކުރެވޭނެ ސަބަބަކީ، އަޅުގަނޑުމެން މުދާ މި ލަނީ، މިތާ ފަޅުގަ އޮންނަ ބޯޓަކަށް، އެބޭފުޅުން ބުނާ ބޯޓަކަށް މި ލައިދެނީ، މުދާ ލީމަ އިންވޮއިސްއަށް އެބޭފުޅުން ފައިސާ ދައްކަމުން ގެންދަނީ. އެމާ މީ އަޅުގަނޑުމެން އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ޖަވާބުގަ. ދެން އިސްތިއުނާފީ ތިންވަނަ ނުކުތާޔާ ބެހޭ ގޮތުން އަޅުގަނޑު ވަރަށް ކުރުކޮށްލާނަން. މި ބެސްޓް ބައިގެ ފަރާތުން މި ހުސޫމަތް ސާބިތު ކޮށްދިނުމުގަ، ކުރިން މި ދެންނެވިހެން، މި އަޅުންމެން މި ހުރިހާ ހެކިތަކުގެ މައްޗަށް ސިވިލް ކޯޓުގަ ވާހަކަ ދައްކާފަ އޮތުމާ، އަދި ކުރިން މި ދެންނެވިހެން މި ދައުވާ ސިވިލް ކޯޓުގަ ލިބޭ ފަރާތުން އަދި މި މައްސަލާގެ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން، އެ ފަރާތުން އެ ދެއްކެވި ފައިސާ، އެއީ ދެއްކެވި ފައިސާއެއް ކަމަށް އެބޭފުޅުން އިންކާރު ނުކުރައްވާ ކަމަށް ކޯޓުގެ މި ރިޕޯޓުގަ އޮންނަނީ. ހަމަ އެއާ އެކުގަ އެކަމަށް އެބޭފުޅުން ޗެލެންޖު ނުކުރައްވާ ކަމަށް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ހުށަހެޅި ކެޓްލޮގް އެއީ ހަގީގަތާ ހިލާފު ކެޓްލޮގެއް ކަމަކަށް ވިދާޅެއް ނުވޭ. އަޅުގަނޑުމެން ފޮނުވި ސްޓޭޓްމަންޓްތައް ނުލިބޭ ކަމަކަށް ވިދާޅެއް ނުވޭ. އަޅުގަނޑުމެން ލިބުނު ކަމަށް މިބުނާ ފައިސާ، މިދެންނެވި މި ކޯޓުން މި އެކްނޮލެޖް ކުރައްވާފަ މިއޮތީ ދެ އިންވޮއިސްއެއްގެ ފައިސާގެ ތެރެއިން ބައެއް ލިބުނު ކަމަށް. އެ ފައިސާއަކީ ނުދައްކާ ފައިސާ ކަމަށް އެބޭފުޅުން ވިދާޅެއް ނުވޭ. އެހެންވީމަ ސިވިލް ކޯޓުގެ ރިޕޯޓުގަ ހަގީގަތުގަ ވިދާޅުވެފަ އޮންނަނީ އެކަމަށް އެބޭފުޅުން އިންކާރު ނުކުރައްވާ ކަމަށް. އެކަމަކު އޭތި އެހެން ގޮތަކަށް މި ބަދަލުވާ ގޮތަކަށް އެ ތިންވަނަ ނުކުތާގައި ގެންނެވި. ހަމަ އަޅުގަނޑު ހަމަ އެ ނުކުތާ ފާހަގަކޮށްލުމާ އެކުގަ އަޅުގަނޑު އެދޭ ގޮތް ދަންނަވާލާނަން. އަޅުމެން އެދެނީ މި މައްސަލާގަ ސިވިލް ކޯޓުގެ 943 ސީވީސީ 2021 ނަންބަރު ގަޒިއްޔާގެ ހުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ތަނެއް ނެތް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ އެގޮތުގެ މައްޗަށް މައްސަލަ ނިންމާދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މައްސަލަ ކަނޑައެޅިފަ ވަގުތު ހަމަވުމާއެކީ އަޅުމެން މިއަދުގެ އަޑުއެހުން ނިންމާލާނަން. ދެން އަންނަ އަޑުއެހުމެއްގަ ރިބަޓަލްއަށް ފުރުސަތު ދިނުމާއެކު ޝަރީއަތުން ސާފުކުރަން ޖެހޭ ކަންތައް ސާފުކުރެވި، އަދި މައްސަލާގެ އަޑުއެހުން ނިންމާލެވޭތޯ މަސައްކަތް ކުރެވޭނެ. މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ.